జరుగు జోయ మనకి ఆర్డర్ హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రవీణ్ లైఫ్ స్టైల్ బ్లాగ్స్. ఈరోజు బ్లాగ్ ఏంటంటే ట్రైన్ రెస్టారెంట్. కరీంనగర్లో రీసెంట్గా ప్లాట్ఫామ్ 65 వాళ్ళు రెస్టారెంట్ ఓపెన్ చేశారు. అది చూడడానికి వెళ్తున్నాం. లోపల అంబియన్స్ చూడండి ఎంత బాగుందో. చాలా నీట్గా పెయింటింగ్స్తో డిజైన్ చేశారు. ఎంతమంది అయినా సరే వచ్చి ఫ్యామిలీస్గా కూర్చోవచ్చు. వాల్ పెయింటింగ్ చూడండి, 3D డ్రాయింగ్స్ ఉన్నాయి మొత్తం. ఇక్కడ ఏంటంటే మనకి ప్లాట్ఫామ్స్ అలాట్ చేసిన సీట్లలోకి డైరెక్ట్ మనకి వెయిటర్స్ కాకుండా ట్రైన్స్ ద్వారా మనకి ఫుడ్ డెలివరీ చేస్తాం. చూడండి మా పాప ఆనందం ఎట్లా ఉందో. ఇక్కడ గ్రీన్ లైట్ కనపడుతుందా? ఆ గ్రీన్ లైట్ వచ్చింది అంటే అర్థం ఏంటంటే ఆ ట్రైన్ మన ప్లాట్ఫామ్ మీదకి వస్తుందని అర్థం. సీట్స్ చూడండి ఎంత బాగున్నాయో. చాలా కంఫర్టబుల్గా కూర్చోవచ్చు. మేమైతే నాన్స్, బిర్యానీ ఆర్డర్ చేసాం. బాగున్నాయి టేస్ట్. బిర్యానీ వచ్చింది చూడండి ట్రైన్ మీద. పిల్లలకి ఏంటంటే ఈ విధంగా రావడం వల్ల వాళ్ళు చాలా హ్యాపీగా ఫీల్ అవుతారు. ఇది ఒక కొత్త రకం ఎక్స్పీరియన్స్. చూడండి ఇక్కడ ఎంతమంది అయినా సరే మంచిగా ఫ్యామిలీగా కూర్చొని తినచ్చు. పెయింటింగ్స్ చూడండి ఎంత బాగుందో. ఎక్సలెంట్ ఇంటీరియర్ ఉంది. ఈ రెస్టారెంట్ ఆల్మోస్ట్ 3 ఫ్లోర్లు ఉంది. ఇక్కడ చూడండి ఏ ఫుడ్ డెలివరీ అయినా సరే మనకి ఈ ట్రైన్స్ ద్వారానే మనం కూర్చున్న ప్లేసెస్కి డెలివరీ చేస్తారు ఫుడ్ని. సీట్స్ కలర్ కూడా చాలా బాగున్నాయి, చూడడానికి లుకింగ్ ఉన్నాయి. ఇక్కడ చూడండి మా పిల్లలు ఎలా ఎంజాయ్గా డ్యాన్సులు వేస్తున్నారు. ఇంజన్ ముందు ఒక ట్రాక్ ఉన్నట్టు డిజైన్ బాగుంది. మీకు ఈ వీడియోస్ నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. ప్రవీణ్ లైఫ్ స్టైల్ బ్లాగ్స్. థ్యాంక్ యూ. బాయ్.